Hello，大家好，欢迎大家嚟到 Net Chain 频道嘅时间。咁就马季开锣啦，第一集赔率先机开锣日正式奉献俾大家。咁啊，每日咧我会讲每场赛事咧我会讲两种飞数嘅。第一种咧就系叫受欢迎马，即系所谓嗰啲排队马咧。咁就咁但系受欢迎马呢个名咧或者排队马呢个名就好虚无缥缈嘅。但係你簡單啲理解咧，就係有一班人咧就想買某啲馬，但係佢仲諗緊嘅啫，未買落馬會嘅，咁呢啲叫受歡迎馬。咁啊，第二種飛數咧會講大飛，睇下隔夜有咩大飛買咗落馬會，尤其是一啲唔係大熱門嘅大飛咧，咁就更加要留意一下啊。咁啊，事不宜遲啊，第一場賽事受歡迎馬第一梯隊二號飛來記。得一隻馬啫喎，好睇下大飛先。大飛就，大飛都幾亂，睇睇先啊。哇！二號好重飛嘅其實第一場，二拖三百十，二拖三百十 QPQ。二拖三百十 QPQ，每注大概10,000蚊。二拖三百十 QPQ，跟住二號啲 win play 都係有。二拖三百十，飛來勁拖巴巴閉，揚威四方行進之步。好，第二場賽事，受歡迎馬第一梯隊，冇乜受歡迎馬喎。第二場賽事，第二場賽事冇乜受歡迎馬，唔提供受歡迎馬。第二場賽事有冇大飛先睇睇啊？大飛就二拖三九 PQ 運來勇士，二拖三九 PQ 運來勇士拖快錢獨角獸 PQ 大概10,000蚊到。第三場賽事受歡迎馬第一梯隊一號陸續光芒，冇第二梯隊。大飛嚟講就冇乜特別啦，都係嗰啲陸續光芒。第四場賽事受歡迎嘛，第一梯隊一號金鑽貴人冇第二梯隊，可能落雨關係啊，大家未買飛落去住。大飛就咦？睇下先啊，有一個大飛可以研究下嘅，我哋研究下有一條大飛，大家研究下先。我唔記得開個賠率辦，有一條大飛可以研究下。孖寶有個孖寶可以研究下。第四口孖寶，第四口孖寶。有個沈集成孖寶咯，維港智能騰飛塔成買24倍係嘛？咁當然啦，金鑽貴一點一，四六七啊，而家得6.8倍。有人即係好奇怪地買咗 double 到七啊！沈集成孖寶維港智能搭去騰飛塔買咗大概10,000蚊到，以後孖寶。第五場賽事，受歡迎馬第一梯隊11號魅力仔，繼續係冇第二梯隊嘅。第五場賽事，睇睇先啊，冇乜特別大飛啦。第六場賽事，受歡迎馬第一梯隊10號魅力一丁。受歡都冇乜第二梯隊，因為始終都係貴操喎。好，大飛，大飛又有啲料到喎，大飛有啲料到喎，我有冇睇錯啊？睇一睇先。第六場賽事大飛有啲料到喎，快魚龍喎，好重飛喎 ，win pay 喎，70,000幾蚊 win pay 買咗落去喎，快魚龍好重飛。好，第七場賽事，
受歡迎馬第一梯隊七號線路神話和八號的靈魂任務，看看有沒有大飛先。大飛就是沒什麼特別的，都是那些馬。好，第八場賽事受歡迎馬第一梯隊沒有受歡迎馬，第八場賽事好，大飛都是沒有的。好，第九場賽事受歡迎馬第一梯隊一號旺旺神驅，受歡迎馬第二梯隊五號暴利如風，看看有沒有大飛先。沒有什麼大飛。第十場賽事受歡迎馬第一梯隊，等一下，一號九五赤兔和二號新力高升，受歡迎馬第二梯隊六號紅麗舍和七號的喜旺區。看看大飛先，大飛都沒什麼特別。我今天賽事就比較集中，如果 有第一梯隊就第一梯隊，大飛都得某幾場比較明顯，剛才有講了一場快陽七萬多元邊批比較明顯，其餘那些都是一萬一萬左右、所以可能開來日加上天氣不穩定，就飛數情況是比較特殊一點啦。看看接下來繼續馬季之後會怎樣樣。希望大家喜歡我這段片和分析，如果喜歡的話給個 like 和讚我，和分享這段片給朋友看看，去宣傳頻道的。如果大家對我以上分析有什麼意見，都在下面留言。如果大家想簡單支持我呢，都在段 YouTube 片下面留言，留個謝謝的 fans 我都相當高興的。大家留多一點言，回覆多一點， YouTube 就會知道我一個非常之優質的頻道，就會分派我的片給更多 YouTube 買賣看，更多 YouTube 買賣看到，自然令到 view 數上升，從而令到我非常之微薄的廣告收入再增加多一點，希望大家多多支持。最後希望大家來到 YouTube 頻道NetChat 搞一按 subscribe 或者訂閱免費訂閱的，同埋咁樣鬧鐘咁全部，咁訂我所有新片咧，你嘅我通知或者 notifications 第一時間知道啦。多謝你哋支持，下集再見，拜拜。